시청자 여러분, 한 주 동안도 건강한 생활 하셨습니까? 안녕하세요. 건강한 생활의 김지우입니다. 주변 사람의 코 고는 소리 때문에 잠을 설친 경험 모두 한 번쯤은 있으실 텐데요. 이런 심한 코골이와 수면 무호흡증은 그냥 넘겨서는 안 된다고 합니다. 숙면을 방해하는 것은 물론이고요. 심혈관계 질환을 악화시키거나 심할 경우에는 생명까지 앗아갈 수 있기 때문인데요. 그래서 오늘 이 시간에는 코골이와 수면 무호흡증의 원인 그리고 치료법에 대해서 자세하게 알아보겠습니다. 네, 오늘 도움 말씀 주실 분은 한림대학교 춘천성심병원 이비인후과 김동규 교수입니다. 안녕하세요. 안녕하세요. 네, 지난주에 이어서 또 뵙는데요. 네, 저는 자주 뵈서 좋은데 안 반가우세요? 네, 저도 좋은데요. 이제 저번 시간보다 덜 긴장하시고 더 유익한 말씀 들려주실 수 있을 것 같습니다. 오늘의 주제가 바로 코골이와 수면 무호흡증인데요. 궁금한 게 코골이도 병으로 볼 수 있을까요? 굉장히 중요한 질문인데요. 우리가 일반적으로 코골이라고 얘기할 때는 단순 코골이와 수면 무호흡이 동반된 코골이로 구별할 수 있습니다. 단순 코골이는 넓게 보면 수면 호흡장애라는 질환의 일종인데요. 단순 코골이만으로는 다른 사람에게 피해는 줄 수 있어도 내 몸을 파괴하지는 않습니다. 네. 그러나 때로는 수면 무호흡이 동반된 코골이가 있는데요. 그 수면 무호흡이 동반된 코골이는 코골이로 인해 다른 사람에게 피해를 주는 뿐만 아니라 본인 자신의 몸을 파괴하기 때문에 그건 꼭 치료해야 될 병이라고 할 수 있습니다. 그럼 그 둘을 구분하는 기준이 혹시 뭐 쌕쌕거리는 코골이가 있고 좀 완전 드르렁드르렁 구는 코골이가 있는데 이 소리로도 구분이 가능할까요? 흔히 생각하기에 코골이 소리가 크고 내가 술을 먹을 때만 코를 곤다, 피곤할 때만 코를 곤다, 그러면 병이 아니다라고 생각하기 쉬운데 그런 상황적이나 어떤 피곤에 의한 거나 아니면 소리 크기에 의한 그런 것으로는 구분할 수가 없습니다. 실제로 무호흡이 있더라도 본인 자신은 모를 수도 있고요. 주변에서도 인식하지 못한 채 그런 코골이가 동반될 수 있습니다. 그러면 그 둘은 이제 병원에 와서만 구분이 가능할 것 같은데. 네, 그렇기 때문에 코골이가 큰 게 중요한 게 아니라 코골이가 오랜 기간 지속되신 분들 그리고 특정한 증상이 동반된 경우, 예를 들어서 아침에 일어나도 개운하지가 않는다거나 아니면 낮에 많이 졸립다거나 혹은 기억력이 좀 떨어지는 느낌, 깜빡깜빡한다, 자주 멍하다, 낮에 많이 졸립다 이러신 분들이 코골이가 크지 않더라도 수면 무호흡이 동반되어 있을 수 있기 때문에 검사를 받아보실 필요가 있습니다. 네, 그럼 계속해서 수면 무호흡 이렇게 얘기를 해주셨는데 이 수면 무호흡증은 정확히 어떤 건가요? 네, 보시는 바와 같이 우리 몸은 숨구멍이 코에서부터 시작해서 입에서 끝나는 게 아니라 코와 입에서 숨이 들어가면 인두와 하인두, 후두를 거쳐 기도로 들어가게 됩니다. 그래서 이 폐 윗부분의 기도까지, 코에서부터 기도까지를 상기도라고 하는데 이 상기도 전반에 걸쳐서 일부나 아니면 완전히 막히게 되는 경우, 즉 막혀서 숨을 못 쉬는, 숨을 불안전하게 쉬는 호흡장애가 발생하는 것을 수면 무호흡증이라고 합니다. 혹시 코를 골다가 갑자기 이렇게 컥 하시는 분들 그런 게 혹시 수면 무호흡증인가요? 수면 무호흡증의 한 종류라고 할 수 있죠. 일부라고 할 수 있죠. 그래서 우리가 흔히 드르렁드르렁 코를 골다가 컥 하시는 분들 있지 않습니까? 그런 분들은 이제 컥 할 때 바로 무호흡이 발생하는 겁니다. 따라서 이런 분들은 확실히 수면 무호흡이 우리가 있는 줄 알 수 있죠. 하지만 눈으로 보이게 컥컥거리지 않더라도 수면 무호흡이 존재하는 경우가 상당수가 있습니다. 그러면 이 코 고는 분들이 굉장히 많은데요. 이 수면 무호흡증 환자분들도 좀 많은 편인가요? 네, 최근 연구 결과에 따르면 2010년도에 30세에서 60세 인구를 대상으로 했을 때 남자는 25%, 여자는 10%, 우리나라에서 코골이와 동반된 수면 무호흡증이 있다는 결과가 나왔습니다. 그럼 혹시 이게 요즘 들어서 뭐 줄었다, 늘었다 이런 결과도 있나요? 최근 들어서 생활 습관이 불규칙해지고 그리고 식생활 습관이 기름진 음식과 또 인스턴트, 카페인들 이런 것들을 많이 복용하고 또 전반적으로 비만 인구가 증가하게 되면서
코골이가 상당수 증가하고 있습니다. 그럼 이 코골이와 수면 무호흡증의 발병 원인 어떤 것들이 있을까요? 네, 우선적으로 골격 구조에 문제가 있습니다. 무슨 말인고 하니 우리 같은 동양인은 턱이 많이 좀 작습니다. 저는 좀 북방계라 턱이 큰 편인데요. 일반적으로 우리가 소위 작은 얼굴, 소두라고 말하는 분들 같은 경우는 이제 턱이 많이 작고 갸름하시죠. 이런 분들은 턱이 작다는 얘기는 그만큼 내가 숨 쉴 수 있는 숨통이 작다는 얘기입니다. 숨통이 작기 때문에 조금만 살이 찌거나 조금만 부어오르게 돼도 금방 막히기 쉽겠죠. 네. 또한 코 자체가 휘어져 있거나 아니면 축농증이나 비염이 동반되어 있어서 오랫동안 코 막힘이 지속되는 경우에는 우리 얼굴 골격이 어렸을 때부터 이랬던 경우에는 골격이 코로 숨을 잘 못 쉬니까 네. 입으로 숨을 쉬기 위해서 골격이 좀 바뀌게 됩니다. 골격이 바뀌면서 기형적으로 자라게 되고 이래서 수면 무호흡이 생길 수도 있고요. 네, 코골이와 수면 무호흡증 단순하게 생각해서만은 안 될 것 같은데요. 그럼 여기서 잠깐 오늘의 주제와 관계없이 우리 시청자분들이 주신 궁금증 답변 들어보는 시간 갖고요. 계속해서 말씀 들어보겠습니다. 이 경우 이제 혈변을 보는 거는 일반 분들이 얘기하시는 그 치질이죠. 치질은 항문에 생기는 양성 종양을 모두 다 일컬어서 치질이는데 그 중에서 이제 내치액 안에 항문 안에 생기는 내치액에 피가 가장 많이 나고요. 그래서 이거는 그 직장 수지 검사라든가 항문을 보면은 우리가 쉽게 진단을 할 수 있고요. 그 밖에 이제 염증성 질환이 있고요. 또한 50대인 경우에는 우리가 대장암이라든가 직장암을 조금 좀 염려해야 됩니다. 그래서 분변 잠혈 검사라고 그래가지고 대변에서 피가 나오는 거 그걸 좀 체크를 해서 또 대장 내시경을 해서 대장에 있는 용종 또는 암 이런 것들이 있지 않나를 검사를 해야 되는 것이 원칙입니다. 저혈압 여성 환자인데 어지럼증이 자주 발생하신다. 그럼 평소에도 여러 번 혈압을 아마 재보신 모양입니다. 자주 현기증이 발생하시는 경우가 가장 많은 경우로 생각을 할 수가 있겠는데요. 일단은 증상을 먼저 확인을 좀 한번 해보시길 부탁을 드리는 것이 일어날 때 어지러운 경우는 대부분은 이제 현기증에 해당을 하고 누울 때 어지러운 경우는 현기증이 아닌 경우가 많습니다. 그래서 지금 아마 말씀하신 경우를 저희가 예상을 해본다면 일어나실 때 아니면 앉았다가 일어날 때 발생하는 현기증을 말씀을 하시는 경우에 해당하실 것 같고요. 그런 경우에는 대부분의 경우가 기립성 저혈압, 워낙에 혈압이 낮거나 맥박이 느린 경우 이런 경우에 많이 발생하는 기립성 저혈압으로 생각을 할 수가 있겠습니다. 네, 이것이 궁금해요까지 살펴봤습니다. 이제 계속해서 말씀 들어볼 텐데요. 이 코골이와 수면 무호흡증 때문에 좀 잠을 많이 못 자면요, 좀 불편할 것 같거든요. 어떤 병들이 생길 수가 있을까요? 네, 굉장히 중요한 질문입니다. 우리가 수면 무호흡이 있다는 얘기는 자는 동안에 우리 몸이 쉬어야 되는데 쉬지 못한다는 얘기를 의미합니다. 무슨 말인고 하니 우리가 자는 동안에 몸도 쉬지만 제일 중요한 뇌가 쉬는 시간입니다. 하루 종일 이렇게 일을 했던 뇌가 쉬는 시간인데 자다가 숨을 안 쉬어요. 그럼 죽지 않습니까? 네. 그러니까 뇌가 사람을 깨웁니다. 살아나라고, 죽지 말라고. 그러니까 뇌가 쉬지를 못하는 거죠. 그럼 뇌 입장에서는 계속 피로가 쌓이게 됩니다. 피로가 쌓이니까 병이 생기겠죠. 네. 또 하나 가장 큰 문제는 무호흡이 생기게 되면은 저산소증이 생깁니다. 우리 몸의 산소 농도가 낮아지게 되면 이 저산소에 인해서 손상받는 장기가 생기는데 가장 대표적인 게 바로 심장하고 뇌입니다. 가장 중요한 것 같은데. 그렇죠. 그렇기 때문에 고혈압이 발생할 수 있고 심근경색, 부정맥 이런 것들이 생기다가 40대 남성의 돌연사의 가장 흔한 원인이 바로 수면 무호흡입니다. 그렇기 때문에 심장에도 문제가 생기기 때문에 중요하고요. 또 머리로 생각할 때는요.
저산소가 계속 공격을 하게 되면은 기억력이 떨어지게 네. 되고 내가 마치 치매가 아닌가 이런 생각들을 하게 됩니다. 그리고 무엇보다도 일의 능률이 굉장히 떨어지게 됩니다. 그렇기 때문에 사회생활에도 많은 지장이 생기겠죠. 네, 그냥 저는 단순히 뭐 학업이나 업무 능률이 좀 떨어지겠거니 했는데 돌연사 하니까 굉장히 무서웠거든요. 그럼 혹시 이걸 병원에 오면 어떤 과정을 통해서 진단을 하게 되나요? 치료 과정을 위해서는 정확한 진단이 필수적입니다. 그렇죠. 왜냐하면은 우리가 얼굴 생김새가 다 다르려면 다양한 방법으로 성형수술이 필요하듯이 네. 코골이와 수면 무호흡도 원인이 다양합니다. 그렇기 때문에 어떤 부위에 어떻게 문제가 있는지 정확히 진단을 해야지 정확한 치료를 할 수 있죠. 그래서 대개는 두 가지 진단 방법이 필요합니다. 우선 얼마나 코를 골고 얼마나 수면 무호흡이 있는지 확인하는 검사가 필요합니다. 즉 어느 정도 심한지 알아야겠죠. 네. 또 하나는 그렇다면 어디가 아까 제가 숨길은 비강에서부터 기도까지 이 긴 구간이 있는데 이 긴 구간 중에서 어디가 문제가 되는지를 확인하는 검사가 필요합니다. 바로 이 후자의 검사가 코골이 수면 내시경이라는 검사인데 비교적 최근에 2010년도 이후에 개발된 네. 내시경으로서 실제로 코를 골거나 무호흡이 있을 때 내시경으로 관찰하면서 우리 숨길 중에서 어느 부위가 좁아지는지 확인하는 검사입니다. 그래서 얼마나 심한지 어디가 문제인지 이 두 가지를 조합해서 어떻게 치료하면 될지 결정할 수 있습니다. 네, 이제 치료법에 대한 말씀을 좀 들어보고 싶은데요. 이 코골이와 수면 무호흡증의 치료법 어떤 것들이 있을까요? 우선 크게 두 가지가 있겠죠. 수술을 하느냐, 수술 아닌 비수술적으로 치료하느냐. 수술을 하느냐 마느냐 결정은 아주 간단합니다. 수술을 했을 때 회복이 될 수 있느냐 여부를 파악하는 겁니다. 즉 무슨 말인고 하니 오랫동안 코골이가 지속이 되고 수면 무호흡이 지속이 되면은 우리 기도에 숨길에 숨을 쉬게 해주는 근육이 파괴가 됩니다. 그래서 파괴가 돼서 기능을 못하게 되면은 아무리 수술을 해서 숨길을 넓혀줘봤자 다시 막히게 됩니다. 왜냐? 기능을 못하는 놈들이니까. 이런 경우에는 수술이 아니라 비수술적인 치료를 해야 됩니다. 바로 기도 양압기 장치나 혹은 구강내 장치 이 두 가지를 이용해서 하는 비수술적인 치료를 할 수가 있고요. 검사를 해봤는데 아직 이 숨을 쉬게 해주는 근육들이 파괴가 되지 않았으면은 수술을 해서 숨길을 넓혀주면은 호전이 되겠죠. 그럴 경우에는 다양한 방법으로 수술을 할 수 있습니다. 네, 그러면 비수술적 치료 방법에 대해서 좀 언급을 해주셨는데 더 자세한 설명 부탁드릴게요. 네, 먼저 기도 양압 장치란 얘기는 마스크를 끼고 자는 겁니다. 그래서 마스크를 끼거나 아니면 이제 코에다가 우리 산소 공급해 주는 것 같은 콧줄을 살짝 끼고 자면서 강한 압력을 계속 줍니다. 수면 중에. 그래서 기도가 숨길 이렇게 쪼그라드는 거를 넓혀주게 되는 거죠. 효과는 너무너무나 좋습니다. 왜냐하면 인위적으로 숨길이 막히지 않게 열려있게 항상 유지해 주기 때문에 치료 성공률은 100%입니다. 근데 문제는 불편하다라는 네. 거죠. 그게 불편해서 한 10명에게 권유를 하면은 한 4명 정도 많이 성공적으로 사용하게 되고 나머지 6명은 불편해서 사용을 못하게 됩니다. 그래서 나온 것이 구강내 장치라는 건데 구강내 장치는 왜 우리가 사람이 의식을 잃고 쓰러지면 혀가 말려 들어가면 죽으니까 네. 혀를 잡아주라 이런 얘기 있지 네네. 않습니까? 실제로 이런 상황이 수면 무호흡증 환자는 매일 발생합니다. 자는 동안에 혀에 힘이 풀리면서 혀가 계속 기도로 말려 들어가서 수면 무호흡이 생기는 거죠. 그래서 구강내 장치는 입안에다 끼는 장치입니다. 우리가 치아에 본을 뜨고 네. 거기에 맞는 장치를 제작을 해서 딱 끼고 자면은 혀가 넘어가지 않게 딱 붙들어 주는 겁니다. 그래서 이물감도 별로 없고 또 휴대해서 다닐 수 있고 입안에 끼기 때문에 내가 이런 장치를 꼈는지 다른 사람들이 모르고 그렇기 때문에 상당히 최근 들어서 많은 환자분들이 선호하고 또 저 또한 많이 권해드리는 방법 중에 하나입니다. 그럼 혹시 약물 치료는 따로 없나요? 네, 환자분들이 굉장히 많이 물어봅니다. 약으로 나을 수 있느냐? 약으로 낫는 병이 아닙니다. 오히려
다른 만성 질환 때문에 약을 많이 복용하시게 되면 생기는 네. 질환입니다. 그렇기 때문에 어떤 약이나 식품에 의해서 수면 무호흡증을 해결하시려는 생각을 가지게 되면 안 됩니다. 위험한 생각일 수 있습니다. 근데 시중에 뭐 코골이 캔디나 스프레이 같은 것도 많이 팔잖아요. 네. 그럼 이것도 별로 안 좋은 건가요? 네. 효과가 대부분 없는 제품이 과장 광고되고 있거나 아니면 정식으로 의료기기로 등록되지 않은 것들이 마치 의료기기인 양 호도되고 환자분들이나 대중들에게 많은 착각을 불러일으킬 수 있게 홍보되고 있는 것이 현실입니다. 안타깝죠. 네, 전 효과가 있을 줄 알았는데 근데 또 궁금한 게 요즘 뭐 아이들이 나오는 예능 프로그램을 보면 네. 아이들 중에서도 코를 어른처럼 네. 굉장히 심하게 고는 경우가 있던데요. 네, 맞습니다. 근데 아이들을 위한 치료법도 뭐 따로 있나요? 소아의 코골이는 치료가 굉장히 쉽습니다. 쉽지만 꼭 치료해야 됩니다. 왜냐하면은 소아의 경우에는 앞서 제가 말씀드린 것처럼 입으로 숨을 쉬게 되면 얼굴 모양이 변형이 생깁니다. 대표적으로 얼굴이 길어지고 턱이 앞으로 나오게 되는. 그리고 또 하나는 숙면을 취하지 못하기 때문에 우리가 자는 동안에 숙면을 취하고 렘 수면이라고 하는 깊은 잠에 이르러야지만 성장 호르몬이 분비가 되는데 그 성장 호르몬이 분비가 되지 않기 때문에 성장이 지체가 옵니다. 그래서 발육이 좀 떨어지게 되겠죠. 그렇기 때문에 치료가 필요한데 치료가 제가 아까 쉽다고 말씀드리지 네. 않았습니까? 왜 쉬우냐? 소아의 코골이와 수면 무호흡의 90% 이상의 원인은 편도 아데노이드 비대입니다. 그렇기 때문에 너무나 간단히 편도 아데노이드 절제술만 받으면 좋아지게 됩니다. 네, 그리고요, 이 코골이가 본인도 힘들지만 주변 사람들도 네. 굉장히 힘들 것 같거든요. 그럴 때 좀 코골이를 줄일 수 있는 어떤 그런 방법들 뭐가 있을까요? 네, 그렇죠. 우리가 여러 사회생활 하다 보면은 네. 다른 사람들과 잠을 자게 될 때가 있죠. 그럴 때 이제 나 때문에 주변 사람들이 잠을 네. 잘 못 자게 되면은 당황스럽기도 하고 미안하기도 하고 불편하니까 힘들 텐데 그럴 때는 코골이를 아예 없앨 수는 없지만 도움이 되는 방법으로는 제일 중요한 건 옆으로 주무셔야 됩니다. 옆으로. 그래서 돌아 눕지 않게 벽에다가 내 어깨를 기대고 옆으로 주무시는 방법이 있고요. 난 옆으로는 못 잔다. 똑바로 누워야지만 네. 잠을 잘 수 있다. 그런 분들 같은 경우에는 기도를 가장 넓게 해주는 자세를 취하면 됩니다. 즉 다시 말해서 베개 같은 것들 아니면 수건을 말아가지고 목을 받쳐줍니다. 목을. 그리고 머리는 낮춥니다. 그렇게 되면은 기도가 우리 몸의 기도가 일자로 반듯하게 펴지게 되거든요. 그렇기 때문에 목만 받칠 수 있는 목베개나 아니면 뭐 수건 같은 경우로 목만 받쳐놓고 머리는 아주 얇게 가볍게 불편하니까 가볍게 살짝만 받쳐주면 도움이 그나마 될 것으로 생각됩니다. 그리고 가장 중요한 거 하나. 내가 코를 많이 곤다. 근데 다른 사람하고 잔다. 네. 그러면 술 드시지 마십시오. 술 안 먹으면은 코골이를 50% 이상 줄일 수 있습니다. 네, 이제 가장 궁금하기도 한 예방법인데요. 이 코골이와 수면 무호흡증의 예방법 어떤 것들이 있을까요? 우선적으로는 규칙적인 생활이 제일 필요합니다. 네. 불규칙한 생활 습관이 어떤 우리 근육의 긴장도를 떨어뜨리게 되는 원인이 되기 때문이고요. 또 하나 이제 건전한 식습관이 필요하죠. 기름진 음식은 멀리하고 또 카페인이나 알코올 섭취 등을 멀리해야 됩니다. 마찬가지로 이런 카페인이나 알코올, 그리고 기름진 음식들이 우리 몸에 있는 근육의 긴장도를 떨어뜨리기 때문에 자는 동안에 우리 몸에 있는 근육들이 축축 처지게 됩니다. 그러니까 즉 숨을 쉬게끔 힘을 잘 발휘를 못하게 되는 거죠. 또 하나 만성 통증이나 뭐 우울증, 불안증 이런 것 때문에 어떤 진통제나 우울증 약 같은 것을 많이 복용하는 경우에도 이런 코골이가 생길 수 있습니다. 마찬가지로 근긴장도를 떨어뜨리기 때문이죠. 그렇기 때문에 과도한 약물 섭취도 멀리 하셔야 하는 게 바람직할 것으로 예상이 됩니다. 네, 지금까지 코골이와 수면 무호흡증에 대해서 살펴봤는데요. 이제 마지막으로 우리가 알고 있는 상식들이 맞는지 틀린지 OX 퀴즈로 알아보겠습니다. 네, 수면 무호흡증은 치료를 해도 재발되기가 쉽다. X예요? 네. 과거에는
어떤 재발이라기보다 치료가 성공하지 못했던 경우가 굉장히 많았습니다. 하지만 최근 들어서 아까 말씀드렸다시피 코골이 수면 내시경이라는 기법이 발달이 돼서 정확한 폐쇄 부위를 진단할 수 있게 됐습니다. 따라서 치료 성공률이 올라가게 됐고 재발률도 동시에 줄어들게 되었습니다. 저는 이 비염도 계절에 따라서 좀 영향을 받잖아요. 네. 이것도 뭐 아까 얘기해 주신 술을 먹는다거나 하는 이런 상황적인 측면 때문에 좀 재발될 수 있을 줄 알았는데. 네. 알코올을 많이 계속 섭취하게 되면은 물론 재발될 수가 있습니다. 네. 허나 어떤 이런 생활 습관은 본인이 컨트롤할 수 있는 부분이지 않습니까? 어떤 치료를 했는데 치료 자체의 효과로 인해서 재발되는 것이 아니라 본인의 생활 습관이 개선되지 않았기 때문에 재발하는 거기 때문에 엄밀히 말하면 그건 재발이라고 할 수가 없죠. 네. 다음은요, 코를 고는 증상이 오래되면 수면 무호흡증으로 악화된다. 정답은 O라고 할 수 있습니다. 코골이가 오래된 경우에는 이제 쉽게 말하면은 코를 곤다는 거는 어떤 몸에 진동이 계속 생기는 것 같습니다. 네. 떨림. 그 떨림이 계속 특정 자극이 되는 거죠. 그래서 자극이 돼서 주변에 근육의 기능을 망가뜨리게 되고 이런 근육의 기능이 망가지게 되면은 무호흡이 발생하게 되는 거죠. 따라서 오래된 코골이는 원인이 될 수 있습니다. 네, 마지막으로 수면 무호흡증은 녹내장을 발생시킬 수 있다. 정답은 O입니다. 눈까지. 네. 어떻게 이런 질문을 준비하셨을지 놀랄 정도로 왜냐하면 이 사실은 굉장히 최근 들어서 알려진 사실입니다. 아까 서두에 제가 잠깐 말씀드렸는데 수면 무호흡이 생기게 되면 저산소증이 발생하고 이 저산소증이 심장과 뇌를 공격한다고 했죠. 네. 근데 이건 대표적으로 심장과 뇌를 공격하는 거지 우리 몸의 다른 장애들도 다 공격을 하게 됩니다. 그래서 저산소증에 또 흔하게 공격되는 부분 중에 하나가 녹내장이고 또 하나가 발기부전입니다. 그래서 발기부전 환자들도 수면무호흡증을 치료하면은 호전이 되는 경우가 상당수가 있고요. 또 녹내장도 마찬가지입니다. 따라서 모든 환자가 그런 건 아니지만 녹내장과 발기부전의 원인에도 수면무호흡증이 기여를 하고 있는 것 또한 사실입니다. 네, OX 퀴즈까지 알아봤습니다. 이제 오늘의 주제 코골이와 수면무호흡증에 대해서 전체적으로 정리 말씀 부탁드립니다. 네, 코골이와 수면무호흡증은 단순한 질환으로 봐서는 안 됩니다. 다른 사람에게 피해를 주는 그런 문제를 일으키는 병이 아니라 내 자신의 몸을 파괴하는 질환이라고 생각해야 됩니다. 따라서 코골이가 오래되시거나 본인이 인지하고 있는 혹은 주변 사람들이 이야기해주는 수면 중 무호흡이 있다면 빨리 저희 병원이나 가까운 병원에 방문하셔서 정확한 진단을 받으시고 적극적인 치료를 받아서 건강한 생활을 유지하시길 바랍니다. 네, 오늘 유익한 말씀 감사드립니다. 네, 우리는 일상생활 속에서 신체적으로나 정신적으로 피로감을 느끼게 되는데요. 이 피로를 풀어주는 게 바로 수면이라고 합니다. 결국 단순하게 자는 것이 아니라 신체 리듬을 재생산하는 시간이란 얘긴데요. 오늘의 주제 코골이와 수면 무호흡증, 단순하게는 학업이나 업무 능률에 영향을 주지만 경우에 따라서는 심각한 질환을 일으킬 수도 있다는 사실 꼭 기억하셔야겠습니다. 오늘 준비한 소식은 여기까지입니다. 시청해주신 여러분, 한 주 동안도 밝고 건강한 생활 하시기 바랍니다. 고맙습니다.